ข่าวด่วนสดๆ ฮ้อนๆ พากันส่งกำลังใจไปให้ลูกสาวอ๊ะอายแน่ ฝนตก น้ำพะเข้าห้อง บ่มีหม่องนอนแล้ว เปียกหมด น้ำท่วมห้อง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มาเอาช่วงเดิกๆ ดื่นๆ เดิกดื่นเที่ยงคืนก็ต้องได้เอามาเฮ็ดคลิปเฮ็ดข่าว เพราะว่ามันมีเรื่องราวข้อมูลข่าวสารเกี่ยวกับแวดวงการหมอลำ โดยเฉพาะเกี่ยวข้องกับตัวน้องอ๊ะอาย สกุณพร ดังที่เจบ่าวลาวเฮ็ดคลิปก่อนหน้านี้ว่าพายุเข้าอยู่ทางฝั่งลาวนี่ระเนระนาด ทั้งเฮือนซานบ้านช่องอ้อมข้างบ้านเจบ่าวลาวนี่ก็เช่นเดียวกัน ถืกฟ้าลม ถืกพายุพัดต้นมะม่วงหักใส่เฮือนซานบ้านช่อง น้ำท่วมตามถนนหนทาง อยู่ทั้งประเทศไทยก็เช่นเดียวกัน ยังไคว่าโชคดีท่านผู้ชมที่ว่าเขาเจ้าพากันเล่นคอนเสิร์ตตอน ได้ยินว่าเล่นคอนเสิร์ตอยู่บ้านว่าซั่น น้องอ๊ะอายกับพ่อนก พงศกรเล่นตอนเว็น ตอนคืนมื้อนี้คือสิบ่มีคอนเสิร์ต คือสิบ่มีงานเนาะ เพราะว่าเห็นสดๆ ฮ้อนๆ หว่าง 1 ชั่วโมงที่ผ่านไปนี่ น้องอ๊ะอายก็ได้ถ่ายบรรยากาศอยู่ทั้งบ้านทั้งช่องให้พวกเฮาเจ้าค่อยเห็น เตียง ผ้าห่ม หมอน เปียกหมด โต๊ะเครื่องแป้งเครื่องเปิ้งเปื่อยหมด เพราะว่าโต๊ะเครื่องแป้งส่วนใหญ่แล้วมันก็จะเฮ็ดด้วยขี้เลื่อยเนาะ เวลาถืกน้ำฝน น้ำฝนพะมาทางใดฮู้บ่ อ๊ะอายถ่ายให้พวกเฮาเบิ่งว่า น้ำฝนมันพะมาทางหน้าต่าง เข้าทางหน้าต่าง ตกมาใส่ห้องนอน มันก็กลายเป็นอุ่งน้ำอยู่ คือบ่อเลี้ยงปลา แล้วมันบ่สามารถออกไปได้ มันบ่มีบ่อนออกเด้ ซึมเข้าบ่อนอยู่บ่อนนอน ซึมเข้าหมอน ซึมเข้าผ้าห่ม โอ้ย ท่านผู้ชมเอ้ย เป็นตาหลู่ตน ลูกสาวเป็นตาหลู่ตน หลานสาวน้องอ๊ะอายเนาะ ผู้ใดอยู่มอก็พากันไปเบิ่งลูกสาวหลานสาวแหน่เด้อ ว่าสิมีหม่องนอนบ่ หรือว่าไผมีเฮือนพักอยู่แถวนั้น ไผเป็น FC น้องอ๊ะอายก็พากันเปิดห้องให้น้องนอนแหน่ ให้มันสบายแหน่ ตามที่เบิ่งแล้วคือสินอนบ่ได้ละเครื่อง โต๊ะเตียงเติงถืกน้ำฝนพะเข้าเต็มๆ อันนี้คืออุทกภัยท่านผู้ชมเนาะ ซึ่งเป็นเหตุการณ์ที่บ่คาดคิดบ่คาดฝัน ไผก็บ่คาดคิดว่ามันสิเกิดปัญหานี้ขึ้นมา ก็คิดแต่ว่าเครื่องอยู่เครื่องนอนน้องอ๊ะอายอยู่ในห้องพุ้น ก็คิดว่ามันจะอยู่รอดปลอดภัย เฮ็ดแนวใดได้ท่านผู้ชม เฮ็ดแนวใดได้ โดนเช่นเดียวกัน บ้านเจบ่าวลาวรอดไป แต่ว่าบ้านผู้อื่นติล่ะ ถนนหนทางอยู่ทางนครหลวงเวียงจันทน์นี่น้ำท่วมระบายบ่ทัน อยู่ทางภาคเหนือของไทยก็อยู่แถวเชียงหลอก เชียงราย เชียงใหม่ เชียงใหม่นี่ก็น้ำท่วมถนน แล้วยังบ่เว้าริมชายทะเลอยู่ทางฝั่งไทยนี่ก็คือว่าน้ำทะเลหนุนขึ้นมาท่วมบ่เพียงอกเพียงแอวพุ้น จักแม่นข่าวแท้ข่าวปลอมบ่ฮู้เด้อ เจบ่าวลาวเห็น ยุคนี้มันยุค AI ให้ AI เฮ็ด บางครั้งก็เป็น AI ท่านผู้ชม แต่ว่าห้องนอนของน้องอ๊ะอายมันบ่แม่น AI เด้อ มันแม่นความจริง มันแม่นเรื่องจริง 100 เปอร์เซ็นต์ คือพายุพัดผ่านมาบ้านน้องอ๊ะอายอยู่ น้องอ๊ะอายเป็นคนถ่ายกับมือ บอกว่าย้ายโต๊ะเครื่องแป้งจากจุดนั้นมาใส่จุดนี้ แล้วก็ยังเห็นผ้าห่มเต็มอยู่พื้นเปียกน้ำ แล้วก็ทั้งเตียงนอน เตียงนอนก็ โอ้ย ยังไคว่ายกขึ้นได้ ท่านผู้ชม สรุปแล้วบ่แห้งแน่นอน เครื่องอยู่เครื่องนอน มื้อนี้บ่ฮู้ว่าน้องอ๊ะอายลาวจะไปนอนไส หรือว่าเฮือนมันมีหลายห้อง แล้วมันมีเครื่องอยู่เครื่องนอนมีสต็อกเอาไว้แล้ว หรือบ่ท่านผู้ชมเนาะ ก็ขอให้ว่ามีเครื่องอยู่เครื่องนอนอยู่ห้องอื่นให้มันยังซะ ห้องที่ยังบ่ทันโดน แต่เจบ่าวลาวคิดว่าคันห้องนี้โดน ห้องนั่นก็ต้องโดน เฮือนมีสามห้อง ประมาณสองสามห้อง คันมันเข้าป่องเยี่ยมห้องนี้ได้ ห้องอื่นก็ต้องเข้าป่องเยี่ยมห้องอื่นได้ บ่ฮู้ว่าปัจจุบันนี้มี FC แฟนคลับ หรือว่าทั้งผู้ใหญ่ในวงเขาไปเบิ่งน้องอ๊ะอายหรือบ่ ไปเอาน้องอ๊ะอายมานอนนำหรือบ่เนาะ ไผฮู้ความคืบหน้าสดๆ ร้อนๆ ของน้องอ๊ะอายก็ส่งข่าวมาเด้อเนาะ อ่ะ บ่เว้ายาวแหละ อยากให้ทุกคนไปเบิ่งคลิปนี้จากน้องอ๊ะอาย จากปากน้องอ๊ะอาย น้องอ๊ะอายถ่ายเอง แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย ฝนตกหนักมากเลยค่ะแม่ๆ จนว่าที่นอนหนูเปียกเบิด จนว่านอนบ่ได้ ก็เลยได้เอาออกมาตากค่ะ พุ้นเปียกเบิดเลย น้ำท่วมห้องละหนึ่ง โต๊ะเครื่องแป้งก็ ที่จริงอะ โต๊ะเครื่องแป้งอยู่ตรงนี้ แต่ว่าหนูย้ายมาตรงนี้เพราะว่ามันเปียก นี่ เปื่อยเบิด โอ้ my god มีแต่อันนี้แหละที่ไม่เปื่อย นี่นะคะ นะคะ น้ำท่วมห้องหมดเลย มันเข้าทางนี่เห็นไหมจ๊ะ มันเข้าทางหน้าต่างเนี่ย ขออนุญาตเก็บห้องกันนะคะ เรื่องภัยธรรมชาติ สิ่งที่เฮาบ่คาดคิด มันก็เกิดขึ้นได้ท่านผู้ชมเนาะ หลังจากที่ลูกสาวหลานสาวของพ่อๆ แม่ๆ อาอาย โพสต์แนวนี้แล้ว พ่อๆ แม่ๆ พากันหลั่งไหลเข้ามาให้กำลังใจ มากดไลค์เป็น 3,000 กว่าครั้ง เป้าโทษท่านผู้ชม แล้วมาฟังคำคิดคำเห็นของพ่อๆ แม่ๆ ว่าจั่งใด ดูแลตัวเองนะ นะเอ้ย ว่าซั่น ผู้ใดเนาะ น้องปาน ทอเสียงทอง โอ้ สู้ๆ เด้อ บ้านปู่ผักกะท่วมเฮือน ท่วมเฮือน ทั่วครับคุณหลาน ว่าซั่น อีหล่ากลับมาบ้านแล้วบ่ ส่งกำลังใจให้จ้า กำลังใจให้นะคะ สู้ๆ ว่าซั่นนี่ สู้ๆ นะ ว่าซั่น เป็นกำลังใจให้หนูนะ สู้ๆ น่าเอ็นดูจังเลย คนเก่ง สู้ๆ นะคะ ดูแลสุขภาพเจ้าของนะ ว่าซั่นเด้ ตาสงสารแท้ ตาลูโตนอีหล่าแท้ สู้ๆ เด้อ ป้ากาย สีทาง เพิ่นก็มาเขียนว่า น่าสงสารจังเลยค่ะ ซั่น ดูแลสุขภาพด้วยนะลูก ต้องทำที่กั้นฝนแล้วลูก ว่าซั่นเด้ คืนนี้ไปนอนบ้านพ่อจ๋าก่อนสิลูกสาว พ่อจ๋าจะรู้ไหมนะ ว่าฝนสาดที่นอนลูกสาวเปียกหมดแล้ว ห่วงใยนะลูก ว่าซั่นเด้ ส่งกำลังใจให้เด้ออีหล่า ดูแลสุขภาพด้วยนะคะลูก ช่วงนี้มีพายุ สู้ๆ นะคะ คนสวย ซื้อเตียงเลยลูก เวลาฝนเปียก จะได้เปียกแค่พื้น ทำความสะอาดง่ายกว่านะลูก น้องก็อยากซื้อ แต่ว่าบ่มีกำลังทุน บ่มีกำลังทรัพย์เนาะ ต้องอดออมรอมริบ ซื้อที่ แล้วก็อดออมรอมริบอีกปี 2 ปี ก็จะได้เฮือนได้ซาน ท่านผู้ชมเอ้ย เอาคอมเมนต์สุดท้ายซะ เก่งมากลูก รู้จักเก็บของ ย้ายของเองด้วย น่ารักมาก อันนี้ก็คือส่วนหนึ่งของคำคิดเห็น ต่างฝ่ายต่างเข้าไปให้กำลังอกกำลังใจน้องอาอายกันเป็นแถวเป็นแถว ท่านผู้ชมเนาะ ยังไคว่าอายุ 12 ปี มันเปียกก็ฮู้จักเก็บ ฮู้จักเมี้ยน ฮู้จักย้าย ฮู้จักเช็ด ฮู้จักถู ขอส่งกำลังแฮงใจคลิปนี้ไปให้น้องอาอายแหน่ ฝากทุกคนกดไลค์กดแชร์ แชร์ไปหลายๆ เพื่อส่งแฮงใจให้น้องอาอายและย่าลำ ไผมีคำตำหนิติชม คำคิดคำเห็นให้ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี บ๊ายบาย